มีคนบอกว่าบ่ได้ไปเฮ็ดงาน ตกงงตกงาน สงสัยอยู่บ้าน คงจะเหงา แล้วก็คงจะเซ็ง คงจะน่าเบื่อ ส่วนข้อยบ่น่าเบื่อเด้อพี่น้อง มีงานมีการให้ทำตลอดเวลา เบิ่งแหม เป็นผ้าขนนอกขนหนู เป็นผ้าเช็ดนงเช็ดหน้า ทั้งที่ว่าพับไปแล้วรอบนึงก็กลับมาพับต่อพี่น้อง ความว่าอยู่ล้าเกินไปว่าซั่นซะ แต่ละมื้อแต่ละเว็น มื้อนี้นั่งพับผ้า พับหั้นพับนี่ทุกซอกทุกมุม นี่ล่ะ คนเขาจะบอกว่าคนว่างงาน สงสัยคนตกงาน บ่มีการบ่มีงานเฮ็ด บ่เด้อ ข้อยนี่เด้อ ข้อยนี่บ่ได้ว่างเลยล่ะ บ่ได้ แล้วก็บ่ปล่อยให้ตัวเองว่างนะพี่น้อง อันนี้ก็จะเป็นผ้าอนามัย เครื่องใช้ส่วนตัว ธรรมดานี่ก็จะบ่ได้มาถ่ายให้เบิ่งใด แต่ว่ามื้อนี้ก็เลยมาถ่ายให้เบิ่ง มีปมในใจพี่น้อง มีปมในใจจั่งใด พ่อแม่ก็บ่ได้ทุกข์แล้วก็บ่ได้ยากบ่ได้จน แต่ว่าไปอยู่นำผัว ผัวพาทุกข์พายากพาจนอะแท้อะว่า แม้กระทั่งเงินที่ซื้อผ้าอนามัยใส่ตัวเอง ให้ตัวเองใช้ก็ยังบ่มีพี่น้อง มีปมในใจเรื่องผ้าอนามัย เห็นผ้าอนามัยแล้วก็มาคิดพ้อว่า โอ้ย ตอนมีผัว ผัวกูคือพากูทุกข์แท้พี่น้อง อันนี้ก็เป็นผ้าอนามัยสำหรับกลางวัน ซื้อมาตุนไว้แบบนี้เลย บ่แม่นว่าเวลาที่มาถ่ายคอนเทนต์แล้วจะค่อยมาถ่ายมาตุนให้เบิ่ง บ่แม่นเด้อพี่น้อง เป็นแบบนี้ประจำ แล้วก็เต็มเลยว่าซั่นซะ อันนี้ก็เป็น อันชั้นเทิงนี่เป็นกลางวัน อันนี้ก็เป็นกลางคืนได้นี่ได้ เป็นของใช้กลางคืนพี่น้อง มีหลายยี่ห้อได้ มีสามยี่ห้อพุ้นนะ แต่ว่ายี่ห้อนี้ก็ใช้ดี ยี่ห้อนี้ก็ใช้ดี ใช้ดีพี่น้อง แล้วอันนี้ก็เป็นแบบว่าเป็นผ้าอนามัยที่แบบว่า เวลาเฮามากระปิดกระปอยหั้นนะ ข้อยนี่เป็นคนแบบนี้ได้ เห็นบ่ ตะกี้เป็นหยังคือบ่จงบ่จัดแบบนี้ บ่แม่นหยังใด ตะกี้เนาะ เฮาบ่มี จักสิว่าจั่งใดพี่น้อง เฮาบ่มีแบบว่า เฮาบ่มีเงินบ่มีทองอะ ตอนนี้ก็บ่ได้มีดอก แต่ว่ามันก็ฐานะก็พอโอเค แล้วก็ดีขึ้นว่าซั่นซะ อันนี้ก็เป็นแบบว่ากระดาษเช็ดนงเช็ดหน้า ตื่นเช้ามาล้างหน้าด้วยโฟมแล้วก็เอานี่เช็ดพี่น้อง ส่วนหลายข้อยก็จะใช้แบบนี้ล่ะ ซื้อมาตุนไว้แบบนี้เลยเด้ แล้วก็จะยังแบบว่า ถ้าหากว่าอันนี้เริ่มหมดแล้วก็เริ่มซื้อมาใหม่ อันนี้ก็เป็นยางมัดผม ผู้ใดเบิ่งก็จิว่าดราม่า ดราม่าได้เด้อพี่น้อง อันนี้ก็เป็นเครื่องทรงเครื่องใช้ มีฮอดแป้งพรเด้อ แป้งพรนี่ลูกสาวเอาให้ แป้งพรซื้อมาจากเซเว่นอีเลฟเว่น เป็นพวกโครงพวกครีม พวกแต่งนงแต่งหน้า แล้วก็เป็นพวกของประดับก็จะเอาไว้นี่ มีกิ๊บนำใด ถามว่าซื้อมาแล้วหนีบบ่ บ่หนีบจักเทื่อ อันนี้ก็จะเป็นแบบว่าแนวฟอกฟันให้ขาว แต่ว่าก็บ่ได้ใช้ เพราะว่าพอเฮ็ดงานมันเร่งรีบก็บ่ได้ฟอกพี่น้อง ซื้อมา ก็เป็นพวกแต่งนงแต่งหน้าทั่วไปว่าซั่นซะ อันนี้ก็จะเป็นเครื่องทรงเครื่องใช้ เป็นพวกยาสระพอก ยาสระผมพี่น้อง ก็ซื้อมาไว้ว่าซั่นซะ เป็นพวกขัดผงขัดผิว ทุกสิ่งทุกอย่างซื้อมาไว้หมด เพราะว่าเวลาเฮาจำเป็นเฮามันหมดแล้วนะพี่น้อง ประมาณว่าถ้าหากว่ามันหมดจั่งซี้นะเนาะ เฮาก็สามารถหยิบจับมาใช้ได้ สะดวกสบายเด้ ข้อยก็จะซื้อมาไว้แบบนี้เลย เผื่อตะกี้พี่น้องเว้ย ตะกี้ก็ อันนี้ก็เป็นพวกไดร์เป่าผมเป่าผม แต่กี้มันก็บ่มีเนาะ แล้วก็อันนี้ก็บ่มีหยังหลายแหละ อันนี้ก็จะเป็นพวกยาสีฟอก ยาสีฟัน แล้วก็เป็นพวกเครื่องใช้คือเก่าหั่นล่ะ แล้วก็เป็นไดร์หนีบผมหนีบผมพี่น้อง อันนี้ก็จะเป็นผ้าอนามัยที่แบบว่ายังมันเต็ม มันใส่บ่ได้แล้วเทิงนี่นะ แล้วก็จะมีกระโปรงกระเป๋า สำหรับที่แบบว่า แล้วก็มีสบู่นำเด้ กระเป๋าสำหรับแบบว่าไปเที่ยวหั่นนะพี่น้อง ก็จะใส่สำหรับไปเที่ยวว่าซั่นซะ นี่ แล้วก็มาโซนนี้ โซนนี้ก็จะเป็นพวกเครื่องทรงเครื่องใช้ที่แบบว่าใช้ประจำ ใช้ล้างนงล้างหน้า เป็นพวกแบบว่าครีมทาถอกทาผิว ครีมบำรุงบำรุงผิว แล้วก็เป็นพวกน้ำมงน้ำหอม ก็บ่มีหยังหลายพี่น้อง โต๊ะแป้งข้อยนั่นนี่ได นี่แหละก็เป็นเครื่องทรงเครื่องใช้ทั่วไปธรรมดาว่าซั่นซะ นี่แหละมื้อนี้ก็มาถ่ายให้เบิ่งพี่น้อง พอที่ได้มีคอนเทนต์ลงเด้ เพราะว่าแต่ละมื้อแต่ละเว็นก็เฮ็ดการเฮ็ดงานเนาะ มันบ่ได้ไปเฮ็ดการเฮ็ดงานแล้ว มันก็ต้องมาถ่ายคอนเทนต์แบบนี้ล่ะพี่น้อง อันนี้เป็นห้องน้ำข้อยเด้อนี่เด้อ ห้องน้ำ แล้วก็จะเป็นโซนนั้น โซนนั้นก็เป็นเครื่องใช้คือกัน แต่แบบว่ามันใกล้จะหมดแล้ว ข้อยก็สิพยายามเอาเก็บออกว่าซั่นซะ นี่แหละ อันนี้ก็จะเป็นห้องน้ำข้อยเด้อพี่น้อง มื้อนี้ก็จะมาถ่ายให้เบิ่งกันว่าเป็นแบบใด อันนี้ห้องนงห้องน้ำ ผ้าปูก็ยังบ่ได้มาปูเลย ผ้าปูนี่ซัก เพราะว่ามันช่วงนี้ก็เป็นช่วงแบบว่าหน้าร้อนแล้วพี่น้อง เก็บอันใดเก็บเป็นตาเก็บซัก ซักเบิดเลย นี่ล่ะ มื้อนี้ก็มาถ่ายให้เบิ่ง ในชีวิตในแต่ละวัน ยังได้ ห้องน้ำก็ยังบ่ได้ล้าง ล้างแล้วเนี่ย ยังแต่อันนี้ ยังกระจก บ่ได้ล้างกระจก พ่อแม่พี่น้อง ไปแล้วเด้อ เจอกันใหม่ในคลิปหน้า เช่นเก่าเช่นเคย ผู้ใดมักก็อย่าลืมกดไลค์ กดแชร์ กดติดตามเป็นกำลังใจให้กันเด้อ บ๊ายบาย สบายดี